안녕하세요, 튜브렌즈입니다. 오늘은 여러분의 영상에 차별화 한 스푼을 더해줄 효과음, 내가 원하는 대로 무료로 만드는 법에 대해 알려드리겠습니다. 먼저 효과음이 있고 없고 비교부터 해볼까요? 드디어 튜브렌즈 블랙 프라이데이가 시작되었습니다. 하하, 굉장히 지루하죠? 이러면 내용이 좋아도 시청자가 이탈할 확률이 올라갑니다. 이때 효과음을 쓰면 드디어 튜브렌즈 블랙 프라이데이가 시작되었습니다. 완전 다르죠? 특히나 저처럼 무언가를 알려주는 영상에서는 효과음은 필수입니다. 그래서 적재적소에 효과음을 써주면 사람들이 지루해하지 않고 재밌게 볼 수 있습니다. 자, 그럼 본격적으로 무료 효과음을 만들기 위해 11랩스에 들어갑니다. 11랩스 링크는 더보기 고정 댓글에 남겨둘게요. 자, 그리고 가입 또는 로그인을 해주시면 되는데요. 간단하게 구글 로그인으로 사용하실 수 있습니다. 자, 로그인을 하셨다면 첫 화면이 이렇게 TTS 화면이 될 가능성이 높은데요. 사실 이 11랩스는 타입캐스트처럼 세계적으로 유명한 TTS 사이트인데요. 홈에서 샘플을 한번 가볍게 들어볼게요. 최고의 시간은 지금 이 순간이다. 오늘날 우리는 다양한 툴, 알림, 이메일, 소셜미디어 등 당신의 인생은 당신의 생각에 의해 결정된다. 굉장히 자연스럽죠? 이게 본인의 목소리를 11랩스에 등록해서 판매하는 것도 가능하거든요. 그래서 한국 분들이 실제로 녹음한 TTS 음성을 사용할 수도 있습니다. TTS 사용하시는 분들은 참고해 보시고요. 광고 아닙니다. 자, 이제 왼쪽에 있는 사운드 이펙트를 클릭해줍니다. 그럼 이런 화면으로 바뀌게 될 텐데요. 무료 사용 시에 매달 1만 크레딧이 주어지기 때문에 효과음 생성에 사용하면 나만의 효과음을 정말 많이 만들어서 사용할 수 있어요. 여기 있는 하단에 프롬프트를 입력하면 원하는 효과음을 만들 수 있는데요. 일단 이 하단에 있는 것을 잠깐 설명해드리면 맨 왼쪽에 있는 이 무한 표시는 루프 시에 자연스럽게 이어지게 할 것이냐를 켜고 끄는 건데 이건 그냥 ON으로 해두고 사용하시면 되고, 두 번째 부분에 기본적으로 오토로 되어 있는데 원하는 효과음의 시간을 조정할 수 있습니다. 보이시죠? 물론 시간이 길어지는 만큼 크레딧 소모도 많아지니까 주의하시고 1초당 40크레딧이 사용되니 참고해주세요. 평소에 그냥 오토로 두고 사용하시면 약 5초 내외로 만들어주니까 이렇게 사용하시면 됩니다. 그리고 마지막 퍼센트는 프롬프트의 영향을 말하는데요. AI가 프롬프트를 얼마나 엄격하게 따를지를 뜻하는 거라 전문가가 아닌 이상 이것도 그냥 기본으로 두고 사용하시면 됩니다. 자, 이제 프롬프트를 입력해서 효과음을 만들 건데 영어로 입력하는 게 더욱 고품질의 효과음을 생성할 수 있습니다. 그러면 저는 클로드에 물어볼게요. 예를 들어 11랩스에서 효과음을 만들 거야. 문을 열었더니 겨울바람 소리가 세차게 들리는 효과음의 영어 프롬프트를 만들어줘. 이렇게 작성하고 답을 받습니다. 자, 이렇게 여러가지 프롬프트를 줬는데요. 그러면 전 여기는 세 번째 프롬프트를 복사해서 만들어 볼게요. 11랩스로 가서 붙여넣고 여기 있는 화살표 버튼을 눌러줍니다. 그러면 잠시 후에 4개의 효과음을 만들어줍니다. 자, 그럼 한번 들어볼게요. 퀄리티 굉장하죠. 이제 원하는 효과음들을 다운로드 받아서 앞으로 계속 사용하시면 됩니다. 여기는 버튼을 누르면 mp3 또는 WAV로 다운로드가 가능합니다. 이렇게 받아볼게요. 크레딧 소모는 효과음을 생성할 때만 소모가 되니까 다운로드는 전부 다 하셔도 괜찮아요. 자, 그리고 상단에 보면 익스플로어, 히스토리, 페이보릿이 있는데 익스플로어가 기본 상태죠. 여기서 다른 사람이 만든 효과음을 미리 듣게 할 수 있고, 여기는 이 버튼을 눌러서 프롬프트를 바로 받아서 비슷한 효과음을 바로 만들 수가 있어요. 일단 이 중에서 다른 사람이 만든 효과음 중에 하나를 들어볼게요. 11labs. 굉장히 신비로운 소리죠. 만약에 이것과 비슷한 소리를 만들고 싶으면 여기 있는 이 버튼을 누르면 이렇게 프롬프트가 바로 적용이 되고요. 그 다음에 생성을 하시면 됩니다. 해볼게요. 자, 이제 들어볼까요? 오, 4개 다 마음에 드는데요? 이거 다운로드 받아놔야겠어요. 그리고 위쪽에 보면 검색창이 있는데 여기에 내가 만들고 싶은 효과음을 검색하면 다른 사람이 만든 것을 미리 듣게 할 수 있어서 참고하기 좋습니다. 예를 들면 매지컬 사운드라고 적어볼게요. 그래서 이거를 들어보고 여기 있는 것과 비슷한 걸 만들고 싶으면 아까처럼 이렇게 프롬프트 버튼을 누르면 자동으로 기입이 돼서 비슷한 것을 생성할 수 있습니다. 유튜브 영상을 지루하지 않게 하려면 최소 3초 이내에 변화가 일어나거나 소리가 들어가야 한다고 생각하고 제작하고 있는데 하나 더 예시를 보여드리면 많은 분들께서 수익을 극대화하고 계신데요. 그래서 역대급 할인 30%? No. 40%? No. 튜브렌즈 사상 최초로 최대 이런 지루한 설명도 효과음이 들어가면 많은 분들께서 수익을 극대화하고 계신데요. 그래서 역대급 할인 30%? No.
40%? No. 튜브렌즈 사상 최초로 최대 이렇게 집중도가 올라가게 만들 수가 있습니다. 해서 여러분도 영상 제작 시에 꼭 필수적으로 효과음을 넣으시길 추천드릴게요. 아 근데 나는 효과음 만들기 귀찮아. 만들어둔 거 어디 없냐? 하시는 분들은 멤버십 영상 4탄 그리고 5탄 고정 댓글에 효과음 200종을 첨부해 두었으니 요걸 사용하셔도 좋습니다. 다음 시간에는 여러분이 정말 필요로 하는 거죠. 지금 듣고 계신 슈퍼 울트라 하이 퀄리티 음성 TTS 완전 무료로 사용하는 법을 알려드릴 테니 구독하고 기다려주세요. 그리고 지금 예시 영상에 잠시 스포된 튜브렌즈 블랙 프라이데이 이벤트는 다음 주 25일에 공개될 예정입니다. 많은 기대와 관심 부탁드립니다. 감사합니다. 끝! Hey, 튜브렌즈 이름의 마법 클릭 한번 데이터 폭발 자막 댓글 키워드까지 경쟁 채널 다 보여 이제 떡상내 차